Welcome to Sylhet to London. দেশ এবং প্রবাসর যে যেখান থাকি আমরার লাইভো জয়েন অইছইন অইবা, সকলরে জানাইরাম সিলেট টু লন্ডন পরিবারর পক্ষ থাকি আমি রুমান সাদিক আন্তরিক শুভেচ্ছা, অভিনন্দন। সম্মানিত ভিউয়ার্স, আপনারা দেখতা পাররা, আমরার ডিসক্রিপশনর মাঝে লেখা আছে যে মৌলভীবাজার ডাচ বাংলা ব্যাংকো প্রায় শতাধিক মানুষর লাইনো দাঁড়াইয়া তারার আর্তনাদ, রোজা রাখিয়া মানুষ যে এই ব্যাংকর মাঝে আইছইন পয়সা তুলার লাগি। তো তারা যে মানে যে পরিমাণ ভোগান্তি, তারা মানে খুবই কষ্টর মাঝে আছইন। আপনারারে দেখাইমু, খালি ইটা ডাচ বাংলা ব্যাংক নায়, মৌলভীবাজারর যত ব্যাংক আছে সব ব্যাংকো সেইম অবস্থা। প্রায় সকাল 8টা থাকি আমরা খবর পাইছি মানুষ আইয়া লাইনো উবাইন, আর 11টা 12টা বাজে। তো তারই ফাঁকে, মানে তারই ধারাবাহিকতায়, তারই উদ্দেশ্যে আপনারারে আমরা দেখাইমু যে এই মানুষর যে রোজা রাখিয়া তারা কিরকম কষ্ট কররা পয়সা তুলার লাগিয়া। তো চলউক্কা আপনারারে দেখাইমু, মানে ইখানো কি পরিমাণ মানুষ আছইন আপনারারে দেখাই দিমু, চলউক্কা আপনারা। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আমরা দেখাইরাম ইটা সিলেট টু লন্ডন চ্যানেলো, প্রায় দেশ বিদেশর অনেক মানুষে দেখবা। তে চাচা কইবা নি একটু ইখানো কিওর লাগি আইছইন? আইছি পয়সা তুলার লাগি। পয়সা তুলার লাগি আইছইন। অখন কিতা কইলা তে তারা? তারা ওয়েট করার লাগি সিরিয়াল দিছে। সিরিয়াল কত নম্বর সিরিয়াল দিছইন আপনারে? আমার 74 নম্বর সিরিয়াল। তো অউ চাচার অইলো গিয়া 74 নম্বর সিরিয়াল, পয়সা তুলার লাগি আইছইন চাচা। রানিংও আছে কত? 23 নম্বর। রানিংও আছে প্রায় 23 নম্বর সিরিয়াল, আর চাচার অইলো গিয়া 74 নম্বর। তো আপনে জানইন নি কত নম্বর গিয়া হামাইছে, ইখান জানইন নি আপনে? 23 নম্বর। 23 হামাইছে গিয়া। তো তো আপনে কয়টার সময় আইছইন এনো? আমি তো আইছি গিয়া 9:45টার সময়। 9:45টার সময়, অখন বাজে অইলো গিয়া 11টা। তো আপনার সিরিয়াল কত নম্বর? 41 নম্বর। 41 নম্বর। আচ্ছা, অউ ভাইও আইছইন, ভাইও কিন্তু সেইম অবস্থা, কিন্তু অউ দেখউক্কা, রোজা রাখিয়া তারা যেন অউ অবস্থার মাঝে আইছইন পয়সা তুলার লাগিয়া। তারা মানুষ কম, কাম করে বেশি, ও কারণে তারা সিরিয়াল মেনটেন করতে পারে না। ভিতরে মানুষ কম। ইটা তো আরো ভাইরাস বেশি ছড়াই। অবশ্যই, অবশ্যই। কারণ ইখানোর মাঝে তো আমরা তো ইখানো এক হাত দুই হাত তো আমরা দূরই দূরই থাকরাম না, একজনর গার লগে আরেকজন লাগি লাগি থাকরাম। তো ইখানোর লাগি তো আমরা সচেতন নায়। না, না, এনে কেউ সচেতন না। জি না, আমি গেছি না, অখন যাইমু। সব খাড়াইয়া উবাইয়া থাকা লাগে ভাইয়ে কইরা। তো আমরা আপনারারে দেখাইমু। মনে করেন 10টা ব্যাংক, এর মাঝে চাইরটা ব্যাংক খোলা, মানুষ অইছে গিয়া লাখে লাখে। তা মানুষে তান কিলা ইয়ে করবা? তে তো প্রতিদিন, প্রতিদিন শত শত মানুষ অউরকম আইয়া লাইনো উবাত থাকইন। খালি মানে 9টা থেকে মানুষ খাড়া, 9টা থেকে খাড়া, তারা 10টার সময় খুলছে, 9টা থেকে খাড়া অইয়া তারা সিরিয়াল দিয়ে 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 যায়। সকাল 9টা থাকি সিরিয়াল দিয়া দিয়া যাইরা। আর আপনারা জানইন নি যেন ডাচ বাংলা ব্যাংকর আর কুনু মানে শাখার কুনান খোলা নি আজকে আর? মানে ভাই, ডাচ বাংলা ব্যাংক না, সব ব্যাংক যতটা খোলা আছে, সবটি ব্যাংকর মাঝে একজনর উপরে আর একজন। আপনে দেখউক্কা। লাইন আছে। বুঝছইন নি? আমরা তো দেখি। তো আইজ আইছলাম একটা 3 নম্বরে কিছু টেকা আইছিল, ও খোলা। এখন মনে হয় খাজনা তো নে বাজনা বেশি আছে। অউ যেন উবাইতে উবাইতে কি বুঝছইন? ও বারিন্দাত বুয়া দেখা না। জি ভাই। দেখাউক্কা মানুষ। কিছু করার নাই। তো ভাই কয়টার সময় আইছইন? ভাই আইছইন আমার আগে। এর আগে আইছইন আপনে? ভাই সিরিয়াল কয় নম্বর? আমার 35। 35 নম্বর সিরিয়াল ভাইর। কিন্তু ভাই, ও বাক্কা সময় ধরি ও দেখউক্কা। এখন বার অইছে, উনি বার অইয়া কইছইন যে তাইন মাত্র 3 নম্বরর টেকা দেওয়া অইছে, 3 নম্বর। 1, 2, 3। 3। 3 নম্বর, 3 নম্বরর মানুষে টেকা দিছে। এখন বুঝইন আমরা 41 নম্বর কই, কোন সময় যাইমু? আল্লাহ মালিকে জানে। তো ইখানো তো আপনে তো আর এমনে এমনে আইছইন না, আপনার তো পয়সা তুলার লাগি আইছইন। পয়সা তুলার। পয়সা তুলার। আপনে তো এমনে খামোখা করতো না বার অইছইন, আপনার দরকারে বার অইয়া আইছইন। ও আপনারারে দেখাইমু, সম্মানিত ভিউয়ার্স, ও দেখউক্কা। ও দেখউক্কা। মানুষ অকল এর মাঝে ই জাগার মাঝে বই থাকছইন অনেকে, ইখানো জাগা না থাকার কারণে, চেয়ার না থাকার কারণে, কিন্তু সম্মানিত ভিউয়ার্স, আপনারারে উপরে লইয়া যাইমু অখন। উপরে লইয়া যাইমু, দেখতা পারবা যেনে মানুষ কি পরিমাণ আছইন। সালাম আলাইকুম চাচি, ভালা আছইন নি? পয়সা তুলার লাগি আইছইন নি আপনে? কয়টার সময় আইছইন? কয়টার সময় আপনারা পয়সা তুলা? আপনারা তো কষ্ট করতা না নি নু বইয়া। কয়টার সময় আইছইন আপনারা? 10টায় আইছইন। তো পয়সা আপনারা সিরিয়াল পাইছইন নি? সিরিয়াল কত নম্বর সিরিয়াল আপনারার? 62 নম্বর সিরিয়াল। তো বর্তমানে যে ভাইরাস ছড়াইছে যেনে, ইটার লাগি তো আমরা দূরই থাকা দরকার হকলে। তো একটুক হকলে দূরই দূরই থাকবা, আর আস্তে আস্তে আপনারা সিরিয়াল মতন আপনারা গিয়া ব্যাংকো হামাইবা গিয়া। সম্মানিত ভিউয়ার্স, দেখতা পাররা যে ইখানো প্রায় অনেক মানুষ, কেউ সিঁড়ির মাঝে বইছইন, আবার কেউ উবাত আছইন। তো সম্মানিত ভিউয়ার্স, দেখতা পাররা যেনে ইখানো যারা খাড়া অইছইন, কিউত খাড়া আছইন, তারা প্রত্যেকর কিন্তু সিরিয়াল দেওয়া অইছে। কিন্তু মেইন সমস্যা যে জিনিসটা অইলো গিয়া, ইটা অইলো গিয়া যে মানে দূরই থাকার বিষয়টা, ইটা ইখানো আমরা কেউই মানাওর না। প্রায় অনেক মানুষ, কেউ মানে ভিতর তনে অনেক কম মানুষ বাড়িরা, কিন্তু ইখানো ইয়া লাইনো কিন্তু প্রত্যেক 5 মিনিট বাদে বাদে কিন্তু দুই তিনজন আইয়া ইখানোর মাঝে জমা অইরা। ভাই, ভালা আছইন নি? ও তো আছি যেমন ধরা আছইন। কিওর লাগি আইছইন আপনি? টেকার লাগি আইছি। আপনার সিরিয়াল কয় নম্বর? 43। 43 নম্বর সিরিয়াল। 3 নম্বর নি না? চেক। চেক। কয়টার সময় আইছইন কইলা? আমি তো আইছি প্রায় 41 মিনিট আগে। ভাইর নম্বর, সিরিয়াল নম্বর অইলো গিয়া 43 নম্বর সিরিয়াল। এখন আরো অনেক ইয়ে আছে। আর ইখানোর মাঝে তো দেখলাম যেন আমরা মানে দূরত্ব বজায় রাখলাম না, বর্তমানে যে সমস্যা অইছে, ইটার লাগি তো আমরা দূরই থাকতাম, মিনিমাম 3 ফুট দূরই। তো ইটা আমরা কন্টিনিউ রাখতাম, কারণ ইখানোর মাঝে কার শরীলর মাঝে কুনটা আছে আমরা কেউ কইতাম পারতাম না। সো আমরা ইটার লাগিয়া হকলতনে আমরা সামাজিক দূরত্ব হিসাবে 3 ফুট দূরই দূরই থাকতাম, যার কারণে ইখানো তো মনো করইন যেন আপনে আমারে চিনতা না, আমি আপনারে চিনতাম না, যার কারণে যেন ই ভাইরাসটা আমারও তো থাকতো পারে বা আপনারও থাকতো পারে, যার কারণে সবাই আমরা একটুক দূরই থাকি, একটুক সামাজিক দূরত্ব বজায় রাখি আমরা। সিরিয়ালের সিস্টেমও বেশ কম, এই গরম। তিন লাইন করতে আছে, জমা এক লাইন, এক লাইন। আমরা একটু মাত মানি। সবচেয়ে বেটার অইতো তিনটা লাইন থাকতো, একটা জমা, একটা রেমিটেন্স, একটা অইলো তারার ইয়ে জানে, যে চেক তুলে। তিন লাইন অইলে তিনটা রেমিটেন্সের সিরিয়াল করিয়া আরি আপনারা অউ তিন লাইনে দাঁড়ান, দূরত্ব বজায় রাখিয়া, তা অইলে টেকা নিতে আপনাদের কোনো সমস্যা অইবে না। অইতো না, ঠিক আছে। এইটা বুঝছেন? এই দূরত্ব কিভাবে বজায় রাখবে এরা? এরা তো কেউ কিছু জানে না, কোনটা চলে, কোনটা না। অবশ্যই। নিয়ম আছিল, উনার মাঝে একজন প্রতিনিধি থাকে, উনি লাইন ধরাইতো। এই সিস্টেমটা তো তাদের নাই। ব্যাংকর কেউ এখন থাকতা আছলো, দাঁড়িয়ে একটা লাইন, সিস্টেম দেখাই দিতা আছলা। একটা লাইন করতে আছিল যে আপনারা জমা, ওদিকে তারা, আপনারা রেমিটেন্স, এদিকে তারা, আর এই যারা চেক তুলবেন এইদিকে তারা। তিনটা লাইন অইলে খুব সুন্দর অইতো ব্যাংকে। অবশ্যই, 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 আপনার কথা সত্য কথা। তো আমি জানতাম চাইমু যেনে বইনর কত নম্বর সিরিয়াল? আমার তো 3 নম্বর সিরিয়াল, আমি আইছলাম 10টা। তে বইন আইছলা, আমরার অউ বইন আইছলা 10টার সময়। 10টা বাজার 10 মিনিট আগে আইছইন, তাইনর 32 নম্বর সিরিয়াল, 11টা 15 বাজে এখন। 36 নম্বর সিরিয়াল। তো দেখউক্কা যেনে অবশ্যই ইখানো সবাই রোজা রাখি আইছইন, কিন্তু রোজা রাখার পরে ইখানো যেন আমরার যে সিস্টেম যেনে, ইখানো যে সিস্টেমগুলা যেন দেখতা পারতা, ইখানোর মাঝে যে যদিন কেউর যদিন ভাইরাস থাকিয়া থাকে, যদিন একজনর যদিন, তাইলে মনো করইন যেনে কেউই বাঁচতো না ইখানোর মাঝে। কেউ কিন্তু ইখানো সামাজিক দূরত্ব বজায় রাখরা না। সবাই কিন্তু একজনর গার লগে আরকজনর লাগিয়া। সম্মানিত ভিউয়ার্স, এখানো কিন্তু থাকাটাও কিন্তু অনেক রিক্সি। তো আমি বেশি সময় লাইভে থাকতাম না, আপনারারে খালি দেখাইতাম চাইছি যে জিনিসটা, যেন আমি উপস্থিত টাইমে আপনারারে তুলিয়া দেখাইতাম চাইছি এখানোর মাঝে যে অবস্থা, এখানো কিউ মারি উবাইয়া যেন মানুষর যে ভোগান্তি, কোনো ধরনর কোনো সিস্টেম নাই, যার কারণে কেউ কিন্তু সামাজিক দূরত্ব বজায় রাখরা না। এই মানে একটা ডেঞ্জারাস একটা সময়, আপনারা সবে জানরা। আর তাছাড়া খালি এই একটা ব্যাংক নায়, সারা মৌলভীবাজারর মাঝে যতটা ব্যাংক আছে, সব ব্যাংকর মাঝে same system, same ওরকম মানুষর ভোগান্তি। রোজা রাখার বাদে প্রত্যেকটা ব্যাংকও ওরকম মানুষ লাইনো দাঁড়াইয়া অনেক ভোগান্তির মাঝে আছে। তো আমি এই বিষয়র লাগি আমরার মৌলভীবাজারর প্রশাসনর প্রতি আমি দৃষ্টি আকর্ষণ করতাম, যাতে করি মানুষ রমজান মাসো এরকম ভোগান্তির মাঝে না থাকইন, তারারে একটা সিস্টেমর মাঝে আনার লাগিয়া। আপনারা নিজে হুনছইন যে ইখানোর মাঝে যেরা যেরাও আইছইন, সবে কিন্তু ইখানো পয়সা তুলার লাগি আইছইন, পয়সা কেউ কিন্তু এমনে কেউ কিছুর লাগি আইছইন না। সম্মানিত ভিউয়ার্স, এই মুহূর্তে আমি লাইভ তনে যাইমুগি ইনশাল্লাহ। আপনারা সবে এই ভিডিও সবে শেয়ার দিবা, সবে দেখার সুযোগ করি দিবা। আর সব ভালা থাকবা, সুস্থ থাকবা, আর সামাজিক দূরত্ব বজায় রাখবা। ধন্যবাদ। আসসালামু আলাইকুম।